মেয়ে লাগলা তুই লাগিন না ফটো তুলতে লাগলো মেয়ে লাগলা ওইদিকে নেই গো কিছু গাড়ি বকুনি এই মেয়ে লাগলা কেন বুঝলা মেয়ে লাগলা দাম না করে লাগিন লাগিন বলো লাগি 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 হ্যাঁ ভালো ব্যাপার লাগি মেয়ে লাগলা করে দুই যা লাগি লাগাই इसको मान ली ধাপা বোধহয় মেয়ে লাগলা কেন বুঝতে বউ থাকে হ্যাঁ পালাবে তো মেয়ে লাগলা তো জানা তুই হ্যাঁ মেয়ে লাগলা বউ কোথায় যায় ওই তো বউ এক্ষুনি কলে পানি লেগে গেল এই ধরি ওই মেয়ে লাগলা বউ কোন দিকে কি করে ঘর করি পাগলা খাতে পাগলা লাগিন লাগিন বলো দূরে যা কত করে লাগিন বলো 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 छोड़ दो সদ্য छोड़ दो ओए मैं लगा छोड़ दी তুমি ओए বলো मैं लगा क्या हुआ रे লাগিন লাগিন বলো ओ लागिन बाल जोल वे ओए मैं लगा अरे ये वो घर करे पालाई ने मैं लगा तू ए यार टाइम ना बाबू पार्ट में थी আমাদের পাড়ায় লাগিন লাগিন पागल तो घर करे पालाई ने तो पागल गाड़ी दूर जा मान ना ए लागिन बड़ा लगी ना खाली 80 টাকা बढ़िया लगी ना दूर जा हाथ दबी आ पर इन आज तो पैसा लेके था बाबू है मैं लगा छोड़ दी मैं लगा बहुत कच्चू दूर जा मैं लगा बहुत छोटी लागिन क्या लगा तो करे की 60 টাকা सब चीज छगाया भालो लोग ए ठांगले मैं लगा एम कर क्या है मैं लगा एम कर बाबू ए बहुत थाके আর বউ থাকে না তো थाक में की मेरे जालाई तो घुसा ढाम ना तू আর বউ থাকে না তো ढाम ना আর বউ পেয়ে লেগেছে তো তাই দেখি কি লাগিন ড্রেস বলতে ইন লেগিংস বলতে পারিনি लागिन की बলি तो हो जाबी দরকার নেই दरकार तो मुझे ठीक है ना अरे तो मुझे ठीक है কি বলছিস গো क्या दे এই পুরো की छुरिया ये देरी ना की रे क्या বেদুনি তো লাগবে তোমাকে বলছি বিয়ে করবে হচ্ছে না আমি সকালে নাম করবি আরে মুখ খবর বলি মুখ ঠিক লাগে না আমি মুখ টাকা দাও না লাগে ওই দাদি আর কত টাকা 3 টাকা 100 টাকা এদিকে দেখো না গো কত আছে একটা চারটে নিলে 100 টাকা দিলো ছটা তো 100 চারটে নিলে 100 টাকা নিয়েছে ছটা দেবো হ্যাঁ ছটা 3 টাকা ছটা কত হয়েছে